자, 고등학교 2학년, 계속 수업하겠습니다. 내가 지금 올리는 영상은요, 처음부터 이렇게 따박따박 해석해가지고 답이 어떻다 하는 이런 방식이 아닙니다. 이거는 다른 강사님들께서 다 잘 하시고, 똑같은 강의를 제가 올릴 필요는 없죠. 그래서 지금 늘 말씀을 드리는 게, 저는, 우리 수능에 대한 제대로 된 함의, 이게 무슨 말이냐에 대한 못 알아먹는 거를 그대로 제가 전달하는 것보다는 이게 이런 뜻이다. 근데 그 얘기를 보면 보지 못하는 진짜 제대로 된 어떤 진리를 볼 수 있는 그런, 해안을 가진 얘기인데 이걸 너무 이렇게 얘기가 나와가지고 뭐 보는 사람으로 재미없게 하는데 사실은 수능을 제대로만 읽으면 너무나 아름답고요. 그리고 제대로 된 어떤 진리를 만날 수 있는 문장이 수능이에요. 또 그만큼이나 또 수능의 어떤 포맷이 좀 오래되다 보니까 백도어라고 하나요? 좀 응성함 이런 것도 있긴 해요. 자, 35번 그러면 이 정도 되는 문장은 한국말로도 여러분이 해석이 되는 거죠. 그죠? 그러면 저는 여기서 좀 다른 식으로 설명을 좀 드리는 거죠. 자, 백도어를 한번 보여드릴게요. 응성함을. 자, 여러분 보세요. 이 문장은 제가 제일 마지막을 읽어서 전체적인 방향성을 잡아라 그랬죠. 그렇지 않았더라면 이 딕셔너리는 이래 돼 있죠. 그죠? 그럼 딕셔너리 요거. 그러면 5번에 딕셔너리 있죠? 그럼 1번부터 5번까지 딕셔너리가 있나 한번 볼까요? 여기 있죠? 하나 있어요. 딕셔너리. 2번에도 딕셔너리가 있죠? 3번은 딕셔너리가 없네요? 없죠? 확실히 없죠? 그러니까 딕셔너리를 파랗게 이렇게 칠해 보겠습니다. 그죠? 딕셔너리. 이에 관련된 얘기예요. 4번에는 딕셔너리가 있나요? 있죠? 그러면 딕셔너리가 없는 이야기는 3번이죠. 그러면 3번이 답이 되겠네요. 그죠? 이게, 이게 답이면 좀 엉성하지 않나 싶은데, 잠깐만요. 3번이 답, 3번 맞잖아, 봐요. 근데 왜 3번을 잘 못 찍는가 하면, 딕셔너리에 관련된 단어 얘기가 나온단 말이에요. 그죠? 근데 이거는 딕셔너리가 아니고 단어 얘기잖아요. 그러면 지금 방향성 이해 가시는가? 35번 문제는요, 좀 요즘 특히 좀 어렵게 나와가지고 이제 오답률 탑 10 안에 지금 들어가는데도 불구하고 무관한 문장은요, 이런 가치 중립적 이야기를 해서 좀 헷갈리도록 만드는데 일단은 제일 마지막에 이 방향성이라는 게 있어요. 그리고 특별하게 이 방향성에 대한 가장 중심되는 어구가 빠져 있어요. 관련된 어구가 있을 뿐이지 빠져 있거든요. 그러면 이렇게 잠정적으로 집어넣고 처음부터 읽으시면 웬만하면 답이 돼요. 시간이 없으면 찍어도 되겠지만은 한 30초만 있더라도 이렇게 잡아놓고 딕셔너리에 관련됐고 그럼 그렇지 않으면 딕셔너리는 도움이 안 되는데 그러면 어떤 경우는 도움이 되겠지만 다른 경우는 도움이 안 된다는 얘기가 나오는 거예요. 그죠? 그래서 어떤 경우는 도움이 되더라라는 말은 이건 하나의 트랜슬레이터가 되는 건데 이 트랜슬레이터가 되는 2번을 많이 안 찍었겠나 싶어요. 그죠? 도움이 되는 경우도 있지만 웬만하면 도움이 안 되는 경우가 이만큼이나 있습니다. 뭐 이런 이야기죠. 그죠? 35번 문제는 어떻게 푸든지 아시겠죠. 그죠? 자, 35번 제가 말씀드리는 대로 한번 풀어보세요. 그러면 35번 끝!